สาวมาเสิร์ฟมา เดี๋ยวสัมภาษณ์หน่อยหนึ่ง สวัสดีครับผู้สาว โอ้ ผู้สาวมาแต่ไสเนาะ สวัสดีค่ะ ผู้สาวมาแต่ทางไหนเนาะ โอ้ คือเสียงม่วนแต่ เอาไม่ สาววุ่นคนตระการค่ะ สาววุ่นคนตระการ โอ้ เสียงเพิ่นม่วนคักนะครับ พ่อแม่พี่น้องครับ มาหาแนวใดเนาะมื้อนี้ มาเลาะเบิ่งตลาดค่ะ ว่างัวราคาขึ้นหรือราคาลง ค่ะ อ๋อ ราคาถูกหรือราคาแพง ค่ะ แม่นค่ะ เป็นจังไดบัดนี้ เลาะเบิ่ง เลาะเบิ่งกะพอซื้ออยู่ค่ะ อ๋อ ราคานี่พอซื้อเนาะ แม่น ปกติสาววุ่นนี่ซื้อบ่ครับ หรือว่าเป็นคนขาย ซื้อค่ะ ทั้งซื้อทั้งขาย ทั้งซื้อทั้งขายนะครับ พ่อแม่พี่น้องครับ สาววุ่นนะครับ โอ้ งามของเพิ่นเด้อครับเด้อ เป็นห้อยสาวนะครับ พ่อแม่พี่น้องครับ ห้อยสาวอยู่ตระการ หางัวคือกันนะครับ มื้อนี้นะครับ เป็นจังไดราคางัวสิดืบขึ้นอีกบ่ คิดว่า บ่ฮู้คือกันค่ะ ก็อยากให้ขึ้นอยู่ค่ะพี่ แต่ขึ้นมันจะสิได้คึกคักเนาะ แม่นค่ะ คันงัวถืกงัวแพงนี่ เฮาคึกคักขึ้นมาทันทีเนาะ แม่น นะครับ บ่ว่าแต่คนซื้อคนขายแม่นบ่ นะครับ เป็นจังไดงัวถืกเขาคือบ่อยากซื้อเนาะ จ้าค่ะ จริงๆนะหนูอยากให้ซื้อเด้ค่ะพี่น้อง โอ้ ก็พี่เนาะ แม่นครับ อยากให้พี่น้องเฮาพากันฟ้าวซื้อไว้นะคะ จักหน่อยงัวราคาขึ้นก็สิพอได้ขายได้กำไร แม่น แต่คนส่วนใหญ่นี่สิมักซื้อเวลาอันงัวมันขึ้นราคา แล้วก็มาขายขาดทุนจังซี่แหมค่ะพี่น้องเฮา จริงๆก็อยากให้ซื้อแบบ อยากให้ซื้อ ยามมันถูกๆ สิฟ้าวพากันซื้อไปนะคะ ครับ ฟ้าวซื้อเก็บเนาะ แม่นค่ะ โอ้ แม่นความสาววุ่นนะครับ พ่อแม่พี่น้องครับ บ่แม่นว่าเห็นยามควายงัวแพงเพิ่นขายได้กำไรแล้วก็คิดซื้อนำเพิ่นนะครับ อันนั้นสาววุ่นเพิ่นว่ามันบ่ถืกปานใดนะครับ พ่อแม่พี่น้องครับ เอา สาววุ่นมีเพจมีหยังให้เพิ่นติดตามบ่ มีค่ะ ฝากติดตามเบิ่ง เพจสาวอุบลนะคะ สาวอุบลคนตระการ ช่องยูทูบเมโลฟาร์มค่ะ อ๋อ นี่แม่ช่องยูทูบ ฝากติดตามเพิ่นนะครับ เบิ่งตัวจริงเพิ่นก็งาม พุ้นทั้งพุ้นก็งามคือกันนะครับ โอ้ มานำกันสองสาว แม่นค่ะ นะครับ ก็จะมีคลิปแบบไปส่งงัวแบบ อ๋อ โอ้ ผมติดตามอยู่ว่าซั่น คลิปแบบสิมีคลิปไปส่งงัวส่งควายจังซี่นะคะ ตามต่างจังหวัด เฮ็ดให้แบบ คือสาเหตุที่มาเฮ็ดนี่พี่น้อง บ่แม่นแนวอื่นเลยค่ะ เวลานายฮ้อยไปซื้องัวอยู่คอกนี่ให้หลาย ก็เลยตัดสินใจซื้อเองขายเอง อ๋อ ซื้อเองขายเอง แม่น ตัดวงจรเท่านั้นไปล่ะ แม่นค่ะ ก็คือเฮาขายได้เท่าใดเฮาก็เลย เฮาบ่เอา อ๋อ เฮาซื้อเอง เฮาขายเองดีกว่า อ๋อ ก็เลยเฮ็ดแบบเป็นตัวอย่างให้เบิ่งว่า ผู้หญิงเฮาก็เฮ็ดได้ เป็นหญิงเฮาก็เฮ็ดได้เนาะ โอ้ สุดยอด สุดยอด สุดยอดนะครับ สุดยอดของสาววุ่นเพิ่นนะครับ มื้อนี้ขอบคุณสาววุ่นครับผม สวัสดีครับ